ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މިއަދު މި މީޑިއާ މައުރަޒެއް ހުޅުވާލީމަ އަޅުގަނޑަށް ހަމަގައިމުވެސް ވަރަށް އުފާވެރިކަމުގެ އިހުސާސް އަޅުގަނޑަށް ކުރެވުނު. އެގޮތުން އަޅު ދަންނަވާނީ ޚާއްޞަ ގޮތެއްގަ ތަޢުލީމީ ދާއިރާ ބަލާއިރުގަ އެކިއެކި ދާއިރާތަކަށް ބައްލަވާ މަޢުލޫމާތު ލިބިގަތުމަށް މީ ވަރަށް ރަނގަޅު ފުރުޞަތެކޭ. ތަޢުލީމީ ޚަޒާނާ އިތުރަށް މުއްސަނދި ކުރުމަށް ލިބިގެންދާނެ ވަރަށް ރަނގަޅު ފުރުޞަތަކަށް ވެގެން އެބަދޭ. ޚާއްޞަ ގޮތެއްގަ އިސްލާމީ ދާއިރާއިން ތަމްރީނު ހޯއްދެވުމަށްޓަކާ މަސައްކަތްކުރާ ދަރިވަރުން، ޝަރުޢީ ދާއިރާއިން މަސައްކަތްކުރައްވާ ދަރިވަރުން މި މީޑިއާ މައުރަޒަށް ވަޑައިގެން އެކިއެކި މަޢުލޫމާތުތައް ހޯއްދެވުން ވަރަށް ރަނގަޅު. އަދި ހަމައެހެންމެ އެކިއެކި ދާއިރާތަކާ ބެހޭ މަޢުލޫމާތުތައް ހިމެނޭ ފޮތްތައްވެސް މިތަނުން ލިބެން އެބަހުރި. އެހެން އަޅުގަނޑު ދަންނަވާނީ މިއަދު އެކިއެކި ގޮތްގޮތުން ދިރާސާ ކުރައްވާ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅު ފުރިހަމަ މަޢުލޫމާތުތަކެއް މި މައުރަޒުން އެބަ ލިބިގެންދޭ. ހަމަ އެއާއެކީގަ މި ވުޒާރާއިން އެކިއެކި ގޮތްގޮތުން މިއަދު ޤައުމަށް ޚިދުމަތްކޮށްދެވިފައިވާ މުހިއްމު ކަންކަން އަޅުގަނޑުމެންނަށް ހަމަލޮލުން ފެންނަން ހުރި އެކިއެކި ވަސީލަތްތަކުން ފެންނަން އެބައޮތޭ. އެހެންވީމަ މިއަދު އަޅުގަނޑު ދަންނަވާނީ މި ވުޒާރާގެ މި ހުޅުވާފަ މިއޮތް މައުރަޒަށް ވަޑައިގެން އަޅުގަނޑުމެން އެންމެން ވެސް މި މަޢުލޫމާތުތައް ލިބިގަނެ، މިއާ ގުޅުން ހުރި ކަންކަމަށް އަޅުގަނޑުމެން ޝައުގުވެރިކަން އުފެއްދުން މީ ވަރަށް މުހިއްމު ކަމެކޭ. ދީނީ ކަންތައްތަކަށް ޚާއްޞަކޮށް ސަމާލުކަން ދިނުމަކީ އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކަށް ވާޖިބު ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެން. އަޅުގަނޑުގެ ދުޢާއަކީ އިސްލާމީ މި ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން އަޅުގަނޑުމެންގެ މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު މި ކުރައްވާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ބަރަކާތް ލައްވާށި. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ޤައުމުގެ އިސްލާމީ ކަންތައްތައް ކުރިއެރުމަށްޓަކާ ކުރައްވާ މަސައްކަތުގަ އަޅުގަނޑުމެން އެންމެން ޝާމިލްވެ އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑު ދަންނަވާ ގޮތުގަ މީ މި ޤައުމަށް އަޅުގަނޑުމެން އިތުރަށް ކުރިއަށް ދެވޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެމޭ. އަންނަން އޮތް ޖީލަށް މިކަންކަން ފޯރުކޮށްދެވޭނީ އަޅުގަނޑުމެން އެންމެން ދިވެހި މިކަމުގަ އިސްވެ މަސައްކަތްކޮށްގެން ކަމަށް އަޅުގަނޑު ދެކެ. އަޅުގަނޑު މިއަދު މި ފުރުޞަތުގަ އަޅުގަނޑު ހަމަ އެއާއެކީގަ އަޅުގަނޑަށް މި ފުރުޞަތުތައް ދެއްވާ މިއަދު މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެވުމަށް ދަޢުވަތު ދެއްވި ކަމަށްޓަކާ މިނިސްޓަރ ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ދުޢާއަކީ އަދަށްވުރެ ފަހި މާދަމާއެއް މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.